మనం చుట్టాల ఇంటికి బంధువుల ఇంటికి పోతే సిగ్గుపడతాం ప్రార్థన చేయడానికి. శిషి నేను ఇంటికాడే చేస్తా, ఇక్కడ చేయలేరు. ఎవరా చెప్పమను, తెల్లారిందాక చెప్తారు. ప్రార్థన చేయలేవే. ఒక స్థలానికి వెళ్తే నీకు ప్రార్థన ఆత్మ గుర్తు రావాలి. ఒక స్థలానికి వెళ్తే నువ్వు ప్రార్థన చేసే వ్యక్తిగా మారాలి. ఒక స్థలానికి వెళ్తే ప్రార్థన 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 ఆత్మతో నింపబడాలి. ఉపవాస ప్రార్థనలో ఉద్దేశం ఏదో తెలుసా? ప్రతి వ్యక్తి ప్రార్థన పరుడుగా మార్చబడాలి. ప్రతి వ్యక్తి ప్రార్థన పరుడుగా మార్చబడాలి. ప్రతి వ్యక్తి పోతున్న ప్రతి చోట బలిపీఠాన్ని కట్టే వ్యక్తిగా ఉండాలి. కన్నీరు కార్చే వ్యక్తిగా ఉండాలి. ప్రార్థన చేసే వ్యక్తిగా ఉండాలి. ప్రార్థన యోధులుగా ఉండాలి. ప్రార్థన తప్ప మరొకటి ఆ వ్యక్తి జీవితంలో కనబడకూడదు.